있다. 그리고 조금 멀리에 한 조그마한 행성이 보인다. 얘들아, 저 별 정말 아름답지 않니? 초록색과 파란색의 조합이 너무 아름다워. 나 저 별 너무 갖고 싶어. 그러게, 저 별 정말 예쁘다. 뭘 그렇게 쳐다만 보고 있어? 내가 조사를 좀 해봤지. 저 별 이름이 지구라고 하더라고. 지구? 저 별 이제 우리가 접수. 여기인 것 같은데? 아, 그러게. 좀 멀긴 멀었다. 여기가 그 지구인가? 저건 뭐야? 와, 정말 예쁘다. 나무도 진짜 많은데? 생각보다 엄청 크다. 근데 이거 어떻게 가져가지? 그러니까 와보니까 너무 큰데? 뭘 이렇게 걱정해? 짜잔! 우리 축소만이 있지. 하하하하하하. 아, 맞네. 우리한테 축소만이 있지. 지금 훔치기 대작전. 헐, 뭐라고? 지구를 가져간다고? 그런데 문제가 있어. 우리 축소시켜서 가져가려면 지구인이랑 허락을 받아야 된다고 하더라고. 아, 진짜. 그렇구나. 축소금으로 지구를 작게 만든다고? 아, 큰일 났다. 야, 좀 큰일 났어. 큰일인데? 내가 지금 외계인들을 만나는데 그 외계인들이 지구를 축소시켜서 가져갈 거래. 응? 내 알이냐? 아, 진짜라니까? 어떻게 지구를 축소시켜서 갖고 올 건데? 아, 그놈들이 축소건이란 게 있는데 그걸 지구에 싸버려서 가져갈 거래. 아, 진짜? 그럼 그 축소를 뺏어버려. 아, 그런 방법이 있었구나. 좋았어. 뭐지? 저 지구인이 우리 축소건을 가져갔어. 안 돼. 축소건을 다시 차지해. 뭐지? 저 지구인이 우리 축소건을 가져갔어. 가자. 오빠에서 연락이 왔어. 축소건을 잃어버렸다고 일단 다시 오래. 아, 진짜 우리끼리 찾기 너무 힘든데. 아, 진짜 너무하시네. 야, 어쩔 수 없다. 그럼 너 빨리 갔다 와. 그래, 미안. 큰일 날 뻔했다. 지구인, 어서 우리 축소건을 내놔. 야, 너네들 잘 있는 지구를 누구 맘대로 가져가겠다는 거야? 우리가 갖고 싶어서 그러지 뭐. 잘 됐군. 지구인 한 명이 동의를 해줘야 된다고 하니 바로 너가 동의를 해주면 되겠군. 누구 마음대로? 너네들 축소만을 그렇게 쉽게 찾을 수 있을 것 같아? 그리고 너네들 내 허락을 받는다고? 좋아, 어디 한번 받아보시지. 내가 지구인의 사인을 받을 테니까 너는 빨리 축소건을 찾아봐. 오케이. 오지 마! 어디 있는 거야? 여기야, 여기. 승나.
그러게 말이야. 그나저나 좋은 방법이 뭐야? 짜라! 응? 그거 장난감 지구본이잖아. 맞아! 이걸 외계인들한테 미리 축소시킨 지구라고 하고 외계인들한테 주면 되잖아. 하하. 정말 좋은 생각이다. 야, 외계인! 지금 축소관을 어디다 숨겨놓은 거야? 어? 지구는 놈이 더 있네. 이봐, 지구인들. 빨리 우리 축소관을 내놓으시지. 그래! 너희가 말하던 지구를 우리가 주겠다고. 자, 여기 지구. 우와, 진짜 지구네? 우와, 정말 지구인들 능력이 대단하긴 한가 봐. 자, 이제 지구를 받았으니 너희별로 돌아가. 진짜? 우와, 축소관 한 번 안 쓰고 이렇게 멋진 지구를 가져가다니. 정말 대박이다. 그렇게 진이 없어서 우리가 할 수 있을까 싶었는데, 뭐, 지구인들 진짜 고마워. 우리도 너네들에게 지구를 줄 수 있어서 좋아. 하하하하. 잠깐이지만 반가웠어. 이제 너희가 얻고 싶은 지구를 얻었으니 이제 너희별로 돌아가. 얼른 가야지. 그래, 가자. 안녕. 갔다. 지구를 살렸어. 야, 네 덕에 지구를 살렸다. 그러게, 별일이 다 있네. 그러게, 이제부터 지구를 잘 보호해야지. 아자! 승훈아, 근데 너 방 먼저 청소해야 할 것 같은데. 얘들아, 저 별 정말 아름답지 않니? 초록색과 파란색의 조합이 너무 아름다워. 나 저 별 너무 갖고 싶어. 그러게, 저 별 정말 예쁘다. 뭘 그렇게 쳐다만 보고 있어? 내가 조사를 좀 해봤지. 저 별 이름이 지구라고 하더라고. 지구? 저 별 이제 우리가 접수.